ก็ถือโอกาสกราบถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถระตวยนะครับ เจริญพรศรัทธาญาติโยมทุกท่าน ก็ได้อันปะกั๋นเหมือนเช่นเคย กับอาจ๋ารย์พระครูศรีปวรบัณฑิต เพื่อตี้จะมาพบปะกับศรัทธาญาติโยมเน่อ ถือโอกาสได้ร่วมสนทนาธรรมกั๋น ศรัทธาท่านใดมีปัญหาธรรม มีเรื่องราวอะหยังต่างๆ อยากจะร่วมสนทนาธรรมตวยกั๋น ก็สามารถตี้จะโทรศัพท์มาร่วมสนทนาธรรมตวยกั๋นได้นะศรัทธานะ จะเป๋นประโยชน์กับตั๋วเฮาเอง จะเป๋นประโยชน์กับคนอื่นตี้เปิ้นฟังรายก๋านอยู่เนาะศรัทธาเนาะ วันนี้ก็ได้ปะกั๋นวันศุกร์ตี้ 18 พฤษภาคม 2568 กำเดียวบ่ดายก็จะป๊นเมษาแล้วนี่นะ วันเวลามันเร็วเนาะศรัทธาเนาะ เร็วปุ๊บปั๊บปุ๊บปั๊บ บ่ฮู้อะหยังเป๋นอะหยัง อย่างไฟไหม้ฟางเหมือนกั๋นนะ ดีนะ วันเวลามันแล่นไปเร็ว แต่อันเฮาตังหลายก็ยังมีความประพฤติปฏิบัติตั้งอกตั้งใจ๋ในก๋านตี้จะฟังธรรม ปฏิบัติธรรม เพื่อความเจริญงอกงามไพบูลย์ของจิตใจ๋ ของสติปัญญาของหมู่เฮาตังหลายเนาะศรัทธาเนาะ ก็ถือโอกาสได้ร่วมบุญร่วมกุศล ถือโอกาสได้ฟังธรรมะ ฟังหยังกั๋นนะ แต่ก็จะหื้อศรัทธาเนี่ยได้พยายามนะ พยายามได้สนทนาธรรม ปัญหาธรรมหยังกั๋นนะ เพื่อจะเป๋นประโยชน์ในหลายๆ ด้านเน่อ เจ้า ชัดเจนดีก่อ ชัดเจนเจ้า อ๋อ ชัดเจนเนาะ แม่ขจร ก็นึกว่าบ่ได้ นี่นะ ฝนตกให้ทุกปาน ตังปู๊นตกกะ ฝนตก เออ ตังเพ่บ่ตก แต่คืนนี่ตกขนาดนัก โอ้ มันฮ้อนนะ แม่วันมันฮ้อน หนังดากว่า ส่งอันไหนก็ ส่งบ้านส่งจอง ส่งเคราะห์ ตัวจั้งฮ้อน เพีย นี่เพียอาจ๋ารย์เปิ้นมาย่างหื้อเฮาก็ตลอด โอ้ ทั้งฝนทั้งลม ตกวันนี้กะ ตกวันนี้กะ อ๋อ ตี้บ้านตาเดือตกตะวา ตะคืนตะวาก็ตก โอ้ย ตะคืนนี่หนัก หนักขนาดตะคืนนี่นะ ขนาดบ้านเฮาก็มี ตะคืนนี่หนักแต๊หนักว่า ประเภทตกแม่วันน่ะ ตกต๋อน 3-4 โมง พระอาจ๋ารย์ พระอาจ๋ารย์ก็เลยบ่ได้ออกรายก๋านสักกำตะคืนนั่นน่ะ จ๊ะ ลมแฮง ฝนแฮง เอาเทปออกกะ เทปกะตะคืนน่ะ แบบนั้นเหรอ เพิ่งเดี๋ยวโทรหาไหนก็ได้ เออ ตะคืนเป๋นเทป เป๋นฝนเป๋นลมอะขนาดนักอะตะคืนน่ะ ฟังไปฟังไปบาดใจ๋เนาะ เดินไปผ่อน้ำ เออ น้ำก็ไหลดีเหมือนกั๋นนะ ตี้เทพื้นใหม่นี่นะ อ๋อ เออ น้ำไหลสะดวกดี เจ้า ว่าเจ้าแจ้งมาหายแซ็บหมดน้ำนี่ โอ้ โอเคอยู่ มันออกได้เนาะ เจ้า ตี้เทใหม่นี่มันโอเคละ ผ่านละ สอบผ่านละ ถ้าตี้วัดทางสัตว์นี่เปิ้นปูตั๋วนอนนะ เปิ้นปูตั๋วนอนหมดอะ น้ำมันบ่ขังอะ ก็บ่ขัง นี่บ่ขัง มันก็หล่อหลิ่งไปหมดอะ เออ ถ้าเฮาเอามันหล่อๆ หน่อย มันก็บ่เป๋นหยัง ก็นี่ เจ้า จะอู้กั๋นกับวัดหั้น อู้วันนั้นไปขายทรายเนาะ ไปนั่งขายทรายละอ่อน เพราะว่าวันหน้าวันต๋ามาเฮา เวลาเอาทรายลง กี่ทรายลง แล้วฝนตก น้ำมันก็ทะลุทรายเฮาไปเหียอี้เนาะ แล้ววันหน้าเฮา ต๋อนนี้ถ้าว่าส่งประตู๋แล้ว ก็ปรึกษากั๋นเนาะ อี้เนาะ เฮาเททรายเทปูนแล้วก็ขายเป๋นเม็ดเป๋นเม็ดอย่างวัดเปิ้นนั่นอี้เนาะ เปิ้นแก้เอากั๋นอย่างอั้นอี้เนาะ เจ้า จ้วยกั๋นกำเดียวก็แล้วล่ะ กั๋นนะ ก็เถิงว่านะ แล้วมันจะร่วมมือกั๋นก่อ ร่วมหมดอะ เขาตึงร่วม บอกเขาเต๊อะ ฉะนั้นเนาะ ละบ้านเปิ้นกับบ้านเฮานี่มันบ่เหมือนกั๋นแน่ ครับ ตึงเหมือน เนี่ย หื้อมันเหมือนกั๋น น่ะ มันน่ะ เนี่ย หื้อมันเหมือน จะได้บ่เหมือน เหมือนกั๋นน่ะเจ้า ถ้าเปิ้นมันว่าน่ะจ้ะ เออ ขนาดไปตานไม้กั้นเจ บ่มีคู่มีคนแป๋ง ก่ะ เป๋นหยัง ก่อยปรับเอา ก่อยปรับก่อยหยังกั๋นเอา ปรับใจ๋หากั๋นเอาหยังเอาเน่อ หั้นน่ะ ก็ว่ากั๋นไป แม่อู้หยังไม่เล่า แม่อู้หยังเขาก็ว่าอีแม่อวด อวดดีนะเนี่ยหยังน่ะ แล้วตี้ตานศาลาน่ะ ตานหลวงน่ะ เออ ส่งมา คนทำดีต้องทำใจ๋ละตี้นี่นะ ก็เปิ้น มันต้องมี เปิ้นอัน เปิ้นด่าครัวเนาะ ทีแรกอีแม่ว่าไปด่าครัวคือเต้าตังสี่ เปิ้นบ่ได้ แล้วก็ว่าอีแม่ ปันปุรี 500 เบ้าก่อนนะอีแม่ โอ้ เออ อีแม่ก็ซื้อยาซื้อหยังก็ไป ก็ไปนั่งปันหน้าวิหารนั่นน่ะ นะ คนเดียวจะป๊อกอยู่ฮะ จังหวัด มันเป๋นนั่น ก็ไปถึงเรียนไหนแม่ไปด่าครัววัดน่ะ เจ้า มันเป๋นความเจื้อ ก็ว่ากั๋นไป ปรับกั๋นไป ก่อยๆ กู้กั๋น เจ้าฮาเจ้าบ้านเน่อแม่เน่อ เจ้า ปอจายน่ะ เปิ้นอยากกับไม้เนาะ เฮาไปเนี่ยหยังมันนั่น ปอแจ๊กแจ๊ก ก็ว่ากั๋นไป อันคนละไม้คนละมือนี่ก็เหมือนกั๋นนะ ใผสะดวกจะใดก็ว่ากั๋นจะอัน นั่นน่ะ เจ้า จะได้ก็ปากั๋นฮักษา หอข้าว โอเค สาธุเน่อ เจ้า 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 สาธุเจ้า เจ้า อันก็ทำกับคนหลายเนาะ มันก็ต้อง เปิ้นฮ้องว่าแป๋งใจ๋นะ แป๋งใจ๋หายังปอเต๊อะนะ ต้องทำใจ๋ตวยนะ เจ้า แม่เตา เจ้า เจ้า ตกหนักเลย ตะวา ฟ้ามันมาตก ฮะ สุปาบมันมาตก ฮ้อนก็ตก มาตกเลยกาสุปาบอ่ะ มาตกสักหน่อยนึง กะ มาเจ้าเพ่ก็ได้ลูก มาเจ้าฝนเพ่ มาเจ้าบอกอันบอกเตวดาตังปุ้นเน่อ มาเจ้าเตวดาตังเพ่เน่อ ฮ้อนปะโธ่ อันแม่คืน เจ้า ก๋างวันฮ้อนกะ แต่ตี้นี่อันตี้วัดอุทุมพรตะวา บ้านตาเดือตะวา แถวๆ นี้อี้เต๊อะนะ ตกขนาดนักกะเจ้า แต่เจ้าฟังตะคืนนะ เออ มันเป๋นอันนิคมเขตนี่ก็ตี้หลวงป้ออยู่ 13 ทางลำปางเหอะ นั่นมันเป๋นเขตก้า โอ้ยเนาะ เป๋นฝนเป๋นลมตะคืน ก็เลยเอาเทปออก เป๋นหยังอัน อย่าไปลืมบอกเตวดาตังปุ้นมายืมตังเพ่ เจ้าก็ได้อะ เอ้ย เจ้าถูกๆ ไปจะขอเนาะ เจ้า เดี๋ยวมันตึงตกแม่เตา เจ้า มันต้องกั๋ว ฮ้อนน่ะ เดี๋ยวว่าไปยุ่งจะเข้าเจ้านี่นะ ยังเข้า 17 18 นี่เจ้านี่นะ เสียดายน้ำนะ มันจะอย่างนั้น น้ำมันไหลลงลัวะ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  ไหลหายไปหมด ฮ้อนทุก ฮ้อนอึบฮ้อนยางนี่นะ มันฮ้อนกั๋นนะ ฮ้อนอะเนาะ เป๋นอย่างเดียวมันตึงตกแหม ใจ๋จุ่ม ๆ ใผอยากหน้าฮ้อน เจ้าใผอยากหน้าหนาว เออ เฮาใค่อยาก เฮาใค่อยากหรือบ่ใค่อยาก หน้าหนาว ตากล้ามันก็เต้าเก่านั่นเนาะ มันก็เป๋นไปต๋ามเปิ้นนั่นน่ะ ต๋ามเหตุต๋ามปัจจัย ต๋ามนั้นเนาะ เจ้า ต๋ามธรรมชาติมัน ต๋ามเหตุต๋ามปัจจัยมัน จะไปฮ้อนด้วยมันแค่นั้นน่ะ แข็งแรงดีนะ ก็สบายดีนะ เจ้า เจ้า ก็บอกว่าเซาะๆ แซะๆ แค่นั้นน่ะ กะยังแข็งแรงอยู่ พระอาจารย์ยังแข็งแรงอยู่ แข็งแรงอยู่ เจ้า เต็ม มันกะ แต่ให้มันเต็มร้อยมันก็มาเต็มเนาะ เออ มันหึงไม่เต็ม ไม่ไปเต็มร้อยหยัง ของเต็มบาทก็ปอ เอา ของมันเต็มบาท เต็มร้อยจั่งมัน ขอเต็มถ้วยไป เจ้า จะได้ก็ฮักษาสุขภาพนะ เจ้า เจ้า สาธุ เจ้า สาธุ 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 เจ้า ฮะ แม่อ้อย เจ้า กราบนมัสการเจ้า เจ้า วันนี้บ่ตกเนาะ บ่เหมือนตะคืนนี้เนาะ เออ ตะคืนตึงตกแฮง ตึงลมแฮง โอ้โห ปะม่วงเขียวใหญ่ลุนเบ้อ ลุนเบ้อ กะ กะไปต่อใหม่กะ ฮะ กะไปต่อใหม่ บนหลังคาต้องต่ำ ต้องต่ำลงอ่ะ เออ เอาแก่นไปต่อควันใหม่ หยิบกั๋นได้เหรอ ไปลองอันโทร เพราะว่าอันแต๊กระป๋อมก็เข้ามาบ่าเดี่ยวนี้ อ๋อ แต๊กะ วันนี้แต๊ แต่ว่าเป๋นเทป เนี่ยอันนะ กั๋วเนี่ยของกิ๋นไปขายมันถูก อ๋อ ขายดีเนาะ ขายกับข้าว ขายตุ๊เจ้าอะ แหละ เนี่ยเอาคนเดียว อันเก็บกับแก๋งฮังเล สะปะสะเปดอะ ต๋ามลูกค้าสั่ง วันนี้ยำบักถั่วบักเขือ อ๋อ ยำบักถั่วบักเขือ วันเล็กๆ น้อยๆ ก็เอา ไปเต๊อะ เนี่ยไปเต๊อะ ต่อมีก๋ำลังนี่เน่อ เจ้า เจ้า สาธุ กราบนมัสการเน่อ สาธุเจ้า สาธุเจ้า เป๋นก๋ำลังใจ๋หื้อ เจ้า เจ้า ฮัลโหล ฮัลโหล อยู่ตรงใด โอ้ ฮัลโหล เจ้า เจ้า เออ ของแต๊กับของปลอมอันนี้ ของแต๊กะ หน้าแต๊ต๋าแต๊เหรอ หน้าแต๊ต๋าแต๊เหรอ เออ ว่า คืนนี้ก็บ่แต๊นะ ท่านพระครู แต่คืนเป๋นฝนเป๋นลมแต่คืนน่ะ เออ แต่มาก็เลยว่า โอ้ วันนี้ถามเขา ลองโทรหัวกับมาแต๊กับแต๊ ท่านพระครูจังจู้เฮาดี กะ เอ๊ะ ไหนจะได้ เป๋นของปลอมจ้ะ เออ แต่คืนนี่ เออ แต่ว่านี่ ตั้งแต่เจ๊าเจ้า ไปดำหัว วัดแรกก็วัดอัน ก็วัดนิคมสามัคคีเขต 9 หลวงป้อตำบลนิคม จากนั้นก็ไปหลวงป้อวัดห้วยฮี จากนั้นก็มาหลวงป้ออันรองจังหวัด วัดต้นทุง แล้วไปหลวงป้อจังหวัด วัดพระแก้ว แล้วไปอำเภอ วัดบุญญาวาสเนาะ พอจากวัดบุญญาวาส เออ จากบุญญาวาสมาก็ไปต้นยางแหม ต้นยางก็แวะเข้าวัดสักกำนึ่ง พอประค่ำ เอาไปวัดศรีไตรภูมิ ไปดำหัวเจ้าอาวาสพระครูประดิษฐ์แหม กลับมาอันว่าจะจัดรายก๋าน ไปได้หยัง ฝนตึงฝนตึงลมตะคืนน่ะ โอ้ ฝนตกมาตะวันตกนะ วันนี้ตกเอาอัน วัดนั้น ท่านพระครู ตกเอาวันนี้ วันบ่าแลงนี่หนิมผิวอะ มีวันนี้มีกะฟ้าฮ้องอยู่เด้อ อ๋อ วันนี้บ่ตกเตื้อ ตก เออ มันตก มันไปตางใดเดี๋ยวมัน เตวดา เตวดาบอกเอาไว้ก่อน อี้อะ เตวดาว่าวันนี้มันตกเตื้อน้อ อี้อะ เออ มันฮ้อน มันเย็นนะเจ้า ฝนตกวันนี้ก็เย็น อากาศมันเย็นลงอะเจ้า แต่ว่าเวลา ช่วงปะแดดเนี่ยมันฮ้อนขนาดนะ เจ้า วันนี้ก็ไปอันเสียศพเปิ้น บ้านวัดบ้านใหม่ อันก็ขาเปิ้น เนาะ โอ้ วันเป๋นวันได้หยังได้พักเนาะ อันสะปะแล้วก็ต๋อนเจ๊า ศรัทธาบ้านศรีหมวดเกล้านะ แม่บัวเย็น แม่บัว บุญเย็น บุญ นี่ก็ บัวเย็น บานเย็น บุญเย็น แล้วก็หลายคนอยู่มาเป๋นลำรถแต่เจ๊านะ เนาะ เปิ้นมาดำหัวนี่ ตำแหน่งสูงอี้ซ้ำหายมาค่ะ พระครูอี้ของเนาะ ก็ว่านั่นแหละ แต่ก็ เขาเปลี่ยนเดี๋ยวเป๋นเณรเดี๋ยวบ่ ก็ว่านั่นแหละ หื้อเป๋นเณรเหีย เป๋นเณรก็บ่ได้แหมเมาะ ฮะ เป๋นเณรก็ตุ๊ก อันเจ้าอาวาสใจ๋นักแหมเมาะ มันเหลืออันนี้ตำแหน่งตี้มันหกอย่างเจ็ดอย่างกั๋นยังว่าตี้มีความสุขกั๋นไปติ๊กๆ อะ ก็เปิ้นอันมีตำแหน่งหื้อก็เปื้อมาทำงานน่ะกะ ยิ่งสูงก็ยิ่งตุ๊กเนาะ เจ้า ใค่ได้อันเลขาสัก 20 ปู้นน่ะ เออ มากอะ แจก แจกงานกั๋น เออ ตั๋วนี้ไปทำงานอี้ ตั๋วนี้ไปทำงานนี่เนี่ย เอาก็ขอสมัครคนเลย เนาะ ถ้าได้เงินเดือนเดือนละแสนเนี่ยจะจ้างเต็มตี้อะ เลขานี่นะ สมัครไปบ่เป๋นหยัง ไปกวดกะขี้ยาก็จะได้ของมากขี้ยาเปิดไปเนาะ เจ้า ดีละ จะได้กะอัน แข็งแรงเน่อแม่เน่อ เจ้า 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 สาธุ เป๋นก๋ำลังใจ๋ แม่แก้ว ท่านพระครูเน่อ สาธุเจ้า เจ้า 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 เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า นาจาราแม่บิน เจ้า กราบไหว้สาท่านพระครูเจ้า จ้ะ เห็ดถอบออกแล้วยัง ปู๊นน่ะ ยังอยู่ ฝนมันลงติ๊กๆ ฮะ ฝนมันลง มันเห็ดถอบมันใหญ่แต๊เตี้ย อ๋อ มันจะใหญ่เตี้ย กะ ฝนตกตึงวันแน่ เข้าท่าลู เสริมงามนี่ เข้าท่าลู ฝนตกตึงวันอะ อันนี้ตี้อันบ้านตาเดือวัดอุทุมพรแถบๆ นี่ ตกนักๆ ตะวานะ ตี้ตกนักๆ นะ ตกติดต่อกั๋นมาเลย วันนี้ก็ตก ถ้าตกติดต่อกั๋นนะ วันนี้ มันจะเย็นเลย แล้วพระธาตุตี้วัดเนี่ย วัดตี้บ้านเนี่ย ตี้ก๋างบ้านนี่ก็ฝนลงมาเลยเนี่ย เออ ทำพิธีฝนลงมา แซะพระธาตุลงเลย ก็ดีกะอัน เตวดาส่ง เออ ส่งน้ำส่งฝนลงมาก่อนเลย แม่นน่ะ เตวดาส่งก่อนเลยอะ เตวดาน่ะ แต่ก็เย็นเย็นน่ะ ก็อากาศดี อากาศเย็นจุ่มจึกอะ เย็นขนาดอะ เจ้า ก็อัน แล้วอากาศเย็นๆ ก็สบายเนาะ เออ สบาย เย็นก็สบายหน่อย สบายใจ๋นะ เจ้า สบายใจ๋ เออ อันถ้าสบายใจ๋ได้นี่นะ อันอื่น เจ้า มีปัญหาสักอย่างอะ บ่มีปัญหาเลย สบายใจ๋ วันพูก วันพูกจะไปตี้ท่านครูบาบ้านแก่น่ะ ครูบาเกะ อ๋อ ครูบาเกม เจ้า เขามีงานหยังนี่ เปิ้นชวนเปิ้นไปดำหัว อ๋อ ดำหัวครูบา เจ้า ดีละ บ้านนา โมทนา บ้านนอกไปดำหัวพระครู เจ้า เออ อันก็เอาสะดวก เจ้าหมู่มันเหมือนนักเรียน แล้ว เจ้า แล้วไม่พัดอยู่ เอาสะดวก เอาสะดวก เจ้า ธรรมะก็หลายๆ มาสะดวกอย่างวัดศรีมด บ้านศรีมดเก้านี่กะ เปิ้นมา อัน เจ้า มาเอารถมา เหมารถกั๋นมา เจ้า ก็ดีละ เดี๋ยว จะ เนอะ เหมารถแม่พัดมากั๋น เออ ไปชวนแม่พัดอยู่ แม่พัดมีรถนะ กะ จวนแม่พัดมาเนอะ นั่นแหละแก ถ้ามีใผมาก็โทรกั๋น อยู่กั๋นเอากั๋น อยู่สองคน อันนั้นกะเนาะ ดีละ แข็งแรงนะแม่เนอะ เจ้า กราบไหว้สาเนอะ เจ้า สาธุ ขอบคุณเจ้า เจ้า สาธุเจ้า เจ้า นะ หลายคนหลายท่าน โทรมาใหม่เนอะ อันหมั่นโทรหา เพื่อจะได้ฮู้เนาะ ว่าอันชัดตรงใดชัดตรงใดบ่ชัด เจ้าแม่มาลัย ฮะ แม่ก็ว่าบ่ตันพระอาจารย์เฮ็ดแน่วันนี้นะ แม่ไปส่งเข้าบ้านมาเดี๋ยวนี้จ้ะ โห เปิ้นยังเยียะค่ำเยียะเดิ็กด้วย เปิ้นไปเยียะบ้านป่าไคร่เหนือหื้อก่อนเจ้า ไปป่าไคร่เหนือ แล้วก็มาวัด มาเยียะบ้านป่าไคร่ใต้ สี่แยกนี่นะเจ้า แยกสถานีเจ้า แต่ก่อนหน้าพระอาจารย์สักเกิ่งชั่วโมงแล้วก็ฮะ ก็มาเถิงบ้านได้สัก ฮะ เปิ้นเยียะค่ำเยียะเดิ็กเนาะ เจ้า เปิ้นเยียะเมื่อคืนเจ้า ตี้บ้านแม่เห็นนะเจ้า เจ้า เยียะเมื่อคืน เออ เดี๋ยวก็ป่าไคร่เหนือมีสองโตนเนาะ ป่าไคร่ใต้มีโตนเดียวน่ะ เดี๋ยวนี้น่ะมีพระอาจารย์หงส์อะเนาะ ตอนแรกมีสองโตน แล้วเปิ้นยังบ่ฮู้กั๋นนะ แม่ก็บ่ค่อยฮู้ดอกเจ้า ก็เป๋นหยังอะ ตอนนี้น่ะเนาะ อันตั๋วเจ้าต๋นเดียว แต่พระเจ้าในวิหารนักแต้มฮ้าย เออเนาะ เออ แล้วเขาถามว่า อันในวัดมีอันพระนักก็ โอ้ย พระเป๋นร้อย อย่างเนี้ย เออ พระเจ้านี่แม่นตึงนั้นเป๋นร้อยแต่นะ พระเจ้านี่นะ เนาะ ใช่ ก็นั่ง นี่อันนี้ก็เป๋นในวันก็ไปจ้วยคนตี้นั่นน่ะ สภานี่ไปจ้วยเปิ้นแล้วก็แม่คืน ก็ไปตอนเปิ้น 6 โมงนี่ ต้องเอาเปิ้นแล้ว ต้องป่าไคร่เหนือแล้วแม่ เปิ้นก็เลยมาป่าไคร่ใต้นะเจ้า คนก็นักเหมือนกั๋นนะเจ้า เจ้า อันศรัทธาหลาย แต่ว่านี่ลมจะนักอะ พระอาจารย์เจ้า ตังบ้านแม่เนาะ อ๋อ ป้อกั๋น พระอาจารย์เนาะ ลมเจ้าตังปู๊น ลมตึงลมตึงฝนนักอะเจ้า โอ้ นั่น นี่ฝน ลมจะนัก ฝนมีน้อยเดียวเจ้า ก็ปรับไปต๋ามนั้นน่ะ ฮักษาสุขภาพเน่อ เจ้า เจ้า ป้าจ๋าจะฮักษาสุขภาพก่อนนะเจ้าเนาะ เจ้า สาธุเจ้า เจ้า ขอบคุณป้าจ๋าเจ้า ป้าจ๋า เจ้า สาธุเจ้า เจ้า เจ้า สาธุเจ้า อันในช่วงนี้เนาะ ในช่วงเกิ่งชั่วโมงแรกโดยประมาณ ได้ฮับสายศรัทธาญาติโยมตังหลาย ศรัทธาตี้ดูเฟซบุ๊กไลฟ์ของพระอาจ๋ารย์อยู่ ก็ยังหันภาพเดิมอยู่นะ ภาพของสัตว์หกประเภท อันนี้จ้องเอามาย้ำกั๋นแต๊ๆ ย้ำมันๆ เฮาต้านตังหลายก็จะได้อันเข้าใจ๋ว่า ชีวิตของเฮาเนี่ย ถูกอะหยังอันเล่นงานอยู่ ถูกอันอะหยังฉุดกระชากลากถูเฮาไป บางทีถลอกปอกเปิกนะ ถ้าเฮาบ่มีแฮง ถ้าเฮาบ่มีก๋ำลังเนี่ย มันถูกมันลากไปหมดอะนะ พอมันลากไป เฮาก็จะต้องอันปรับตั๋วของเฮา กึ๊ดตี้กึ๊ดตี้อี้นะ ศรัทธานะ ตี้เปิ้นได้วางไว้เนี่ย ตั๋วเฮาเป๋นแก๋นก๋างเนี่ยนะ ตั๋วเฮากับตั๋วจิต นึกเถิงตั๋วจิตเป๋นตั๋วก๋าง เป๋นแก๋นก๋าง แล้วก็เอาเจื้อกนี่มัด มัดกับแอวเฮานี่นะ มัดกับแอวแล้วก็สัตว์อยู่หกประเภท แต่ละเส้นนะ แต่ละเส้นหกเส้นเนี่ย ก็มัดสัตว์หกประเภทเหมือนกั๋น เริ่มตั้งแต่อันงู จระเข้เนาะ นก หมาป่า หมาบ้าน หมาป่า แล้วก็ลิง วันก่อนได้บอกศรัทธาไปแล้วนะ ว่างูเนี่ยหมายเถิงอะหยัง จระเข้หมายเถิงอะหยัง หมาป่า หมาบ้าน นก ลิงเนี่ยหมายเถิงอะหยัง นั่นก็หมายความว่าในส่วนของอินทรีย์ตึงหก อินทรีย์ตึงหกตี้เฮามีอยู่เนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เนาะ หกประก๋านเนี่ยนะ มันคอยดึง คอยเหนี่ยว คอยรั้ง คอยฉุดกระชากเฮาไปเนี่ย มันขึ้นอยู่กับว่าอะหยังเป๋นตั๋วฉุด งูเป๋นต๋าคอยฉก คอยจก คอยจ้อง คอยเพ่งนะ ในลักษณะนี้ก็คือเพ่งโต้ษ จ้องโต้ษ จ้องหาเรื่อง ผ่อไปแล้ว มันเยียะหื้อจิตใจ๋เศร้าหมองขุ่นมัวนะ เป๋นเรื่องของต๋า เป๋นเรื่องของงู มันก็ จระเข้ก็ประดุจดั่งหูนะ คอยตี้จะดึงลงน้ำสถานเดียว คือมันจะหันหยัง อยู่ในน้ำหันหยัง อยู่ในโคลน อยู่ในขี้เปอะ จะหันหยัง แต่ได้ยินนะ พอได้ยินแล้ว ได้ยินแบบบ่หันน่ะ แต๊พ่องบ่แต๊พ่อง จริงพ่องบ่จริงพ่อง ชอบใจ๋พ่องบ่ชอบใจ๋พ่อง นี่นะ แล้วมันจะใดอะศรัทธา มันก็เป๋นลักษณะตี้ถูกดึงกระชากไปลงในแม่น้ำ ตี้อู้เนี่ย หื้อพยายาม ศรัทธาพยายามนึกเถิงตั๋วเก่าตวย นึกเถิงตั๋วเฮาตวยอะนะ ว่าเฮาถูกสัตว์อะหยังพ่อง ตี้ก่ำลังดึงเฮาอยู่ขณะนี้ เฮาต้องนึกเถิงตั๋วเฮาเองนะ เฮาบ่ต้องนึกเถิงอย่างอื่นนะ นึกเถิงตั๋วเฮา ว่าตึงวันเนี่ยเฮาตุ๊กใจ๋ เศร้าใจ๋ บ่สบายใจ๋ เสียใจ๋ น้อยใจ๋นะ เพราะอะหยัง เพราะมันมาจากตางใด มาจากตางต๋ากา เนี่ยนะ ต๋าก็คืองู มันก็คอยฉก แล้วก็ลักษณะของงูก็คือเข้าสู่จอมปลวกนะ หรือว่าตี้เฮามีปัญหา ตี้เฮาตุ๊กใจ๋ บ่สบายใจ๋ เสียใจ๋ น้อยใจ๋ กังวลใจ๋เนี่ย เป๋นเพราะหูของเฮาไปหาเรื่อง มาหาตั๋วเก่า มันก็บ่ต่างอะหยังกับจระเข้ตี้ดึงเฮาลงสู่น้ำสถานเดียว เป๋นเพราะหู จมูกเหมือนกับนกนะ จมูกก็คือได้กลิ่นเนาะ ศรัทธาเนาะ กลิ่นมาโดยลมโดยอากาศ นกมันก็ปาบินขึ้นบนอากาศเหมือนกั๋น หรือว่าตี้ผ่านมา นกหรือกลิ่นตี้อันมาสัมผัสกับจมูกเนี่ย มันสร้างเรื่อง สร้างเรื่องตี้เป๋นทุกข์ ทุกข์ระทมต่างๆ นานา หรือเฮาบ่สบายใจ๋ บ่สบายก๋าย เป๋นเพราะหมาบ้าน สุนัขบ้าน ดึงเข้าบ้านอยู่สถานเดียว มันจึงจะดึงไปไหน ประดุจดังลิ้น ก็ลิ้นเนี่ยมันอยู่ในบ้าน มันอยู่ในลิ้น อยู่ในอันประสาทสัมผัส ลำบ่ลำ จะขม จะเก็ม จะหวาน จะส้ม จะเปรี้ยว มันฮู้ตี้บ้าน มันฮู้ตี้ลิ้น พอเลยลิ้นไปแล้วบ่มีความหมายอะ ไปสู่อันเลยลำคอไปบ่ฮู้ละ บ่ฮู้เผ็ด บ่ฮู้ส้ม บ่ฮู้เก็มสักอย่าง หรือว่าเฮามีปัญหาเรื่องอันลิ้นไปสัมผัสกับรส ชอบใจ๋บ่ชอบใจ๋ โคตรบ่โคตร มึดบ่มึด ว่าอาหารลำบ่ลำ เก็มไปกา จ๋างไปกา ส้มไปกา เผ็ดไปกา จืดไปกา อี้นะ เฮามีปัญหาด้านนี้หรือไม่ หรือตี้ผ่านมาเฮามีปัญหาเรื่องอันก๋าย ก๋ายตี้เข้าไปสัมผัส ฮ้อนก็จ่มฮ้อน หนาวก็จ่มหนาว ไปสัมผัสของแข็งก็ตุ๊กข์เนาะ ไปสัมผัสของตี้มันอ่อนก็ตุ๊กข์ ก็คือนำไปสู่หยัง ไปสู่ปะจ๊า เป๋นสภาพร่างก๋ายนะ ตี้เปิ้นฮ้องว่าร่างก๋ายเป๋นรังแห่งโรค ร่างก๋ายนี่เป๋นปะจ๊า เนี่ย เป๋นปะจ๊าของบ่ดี บ่ดี บ่หยังสักอย่าง เป๋นตี้มาของซากศพนี่นะ หรือว่าเฮาไปหลงในเรื่องของก๋าย หรือว่าเฮาไปรังเกียจในเรื่องของก๋าย แน่งเฮาบ่สบายใจ๋ในตึงวันนี้ หรือโดยตี้สุด ลักษณะจิตของเฮาเหมือนลิงนะ ลักษณะจิตนี่นะ เหมือนลิง บ่นิ่ง ไปเร็วมาเร็ว วิ่งพล่าน นั่นเป๋นลักษณะของลิง หรือว่าเฮาเป๋นเพราะไอ้ตั๋วใจ๋นี่หรือไม่นะ ตั๋วจิตตั๋วใจ๋ของเฮาเนี่ย มันสร้างเรื่องราว ไปเซาะแสวงหาเรื่องราวตี้มันบ่เยียะหื้อเฮาเนี่ยมีความสุขสงบได้ เพราะมันแล่นไปอยู่เสมอ มันพล่านไปฮับอารมณ์ภายนอกอยู่เสมอ เอ๊ะ หรือว่าอยู่ตั๋วนี้ แต่ถ้าศรัทธาตังหลายลองกึ๊ดผ่อกาว่า ชีวิตของเฮาเนี่ย ตึงวันนี่ตี้ตุ๊กข์นี่นะ มันมาอยู่หกตางนี่เท่านั้น หรือว่ามีความสุขอยู่หกตางนี่เท่านั้น เป๋นหนตาง หรือเฮาฮ้องว่าเป๋นทวาร เป๋นประตู๋ นำไปสู่ไหน นำไปสู่ใจ๋ ใจ๋เป๋นเหมือนกับใจ๋ก๋างของพระนคร ใจ๋ก๋างบ้าน ใจ๋ก๋างเมือง ประตู๋ต่างๆ ทวารต่างๆ ตี้เข้ามาเนี่ย คนดีหรือคนบ่ดีมันก็อยู่ตี้ยามเฝ้าประตู๋นั้นๆ จะหื้องูเข้ามากา จระเข้เข้ามากา หรือว่าจะเป๋นนกหมาบ้านหมาป่า หรือว่าลิงเข้ามา หน้าตี้จะต้องจะใด เนี่ย พระพุทธเจ้าบอกว่า เมื่อสัตว์ตึงหกประเภทนั้น โดยปกติต่างก็จะไปต๋ามใจ๋ ต๋ามนิสัย ต๋ามธรรมชาติของมัน มันไปต๋ามธรรมชาติของมัน งูนำไปสู่จอมปลวก จะเข้ก็นำไปสู่น้ำ นก นำไปสู่อากาศ หมาบ้านก็นำเข้าไปสู่บ้าน หมาป่าก็นำสู่ป่าเหี่ยว แล้วลิงก็นำขึ้นต้นไม้ เข้าสู่ป่า เมื่อหกประเภทเนี่ย ต่างก็ไปต๋ามใจ๋ ต๋ามจริต ต๋ามนิสัยของมันแล้วนะ พึงลำบากนะ เดี๋ยวพระอาจ๋ารย์อันฮับเบอร์สักกำเนาะ ครับผม พระอาจ๋ารย์ครับ ครับ สวัสดีครับ ครับ ครับ วันพูก วันได้มาเนี่ยเนาะ ตี้นิมนต์ไว้เนาะ ครับผม ได้ไปอยู่ครับ คือฮับใผก่อครับ ต้านซ้อหำเพิ่มได้ก่อครับ ฮู้สึกว่าตู้ยิ่ง ตู้หยังก็บ่ได้มา ดอกบัวขาดสอง ขาดสองนะครับ เดี๋ยววันพูกลองหาผ่อ ครับ หมายถึงว่าอันขาดสองก็คือเอาไป ผมเดาะไปแหมสองเป๋นสามนะครับแหละ อันประเดี๋ยวนี้ผมยังนั่งนับอยู่ มหากิรติ มหากิรติ แล้วก็ป้าลวก แล้วก็พระครูศรีได้สามอยู่เนาะ สาม สี่ตึงผม เดี๋ยวนี้ได้สี่ ห้าตึง ห้าผม หา ห้า ได้ห้าครับ นิมนต์เก้าก่อนนะ อ๋อ ขาดไปสี่ ขาดไปสี่ ครับ ผมก่ำลังไล่เซาะหาเนี่ย ลองผ่อลอ ถ้าจะได้เดี๋ยวพูกเจ๊าผมจะเซาะหาเพิ่มหื้อ ครับ เดี๋ยวผมจะลองโทรหา ลองผ่อก่อน ครับ จ๋นมันได้ตี้สุดแล้วเนาะ เดี๋ยวค่อยว่ากั๋นเนาะ ครับ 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 ขอบคุณครับผม ครับผม หลวงป้ออัน พระ อันก็ หลวงป้อสมโพธิ เปิ้นอันอยู่วัดจังฮาย ตะกี้อู้เถิงในเรื่องของเฮาเนี่ยนะ ถูกสัตว์ตังหลายตังปวง ถ้าเฮาตวยใจ๋นะ ถ้าเฮาตวยใจ๋ต๋ามตี้มันเป๋น เฮาก็จะลำบากนะ เพราะหยัง เฮาจะตกไปสู่อำนาจของสัตว์นั้น ไปสู่อำนาจของรูป ไปสู่อำนาจของเสียง ไปสู่อำนาจของกลิ่น ไปสู่อำนาจของรส ไปสู่อำนาจของก๋านสัมผัส แล้วก็ไปสู่อำนาจของธรรมารมณ์นั้น ดังนั้นพระพุทธเจ้าจึงบอกว่า ถ้าเฮาเป๋นไปเอี้ย เฮาจะตกอยู่ใต้อำนาจ พอตกอยู่ใต้อำนาจแสดงว่าเฮาบ่มีอิสระละ เฮาบ่มีอิสระ ถ้าบ่มีอิสระก็คือเฮาเนี่ยจะเป๋นทาส แล้วเป๋นทาส ศรัทธาก่ำลังกึ๊ดผ่อก่อว่าเป๋นทาสน่ะ มันจะมีอิสระจาใดอ๋อ เนาะ มันมีแล้วนะ มันบ่มีอันความเป๋นอิสรภาพแล้ว แต่พระพุทธเจ้าตรัสไว้อยู่เสมอนะว่า เยียะจาใดหื้อจิตของเฮาเนี่ย บ่ถูกงูจะเข้ นก หมาบ้านหมาป่า และลิงดึงไป พระพุทธเจ้าเนี่ย มีวิธีก๋าน มีแนวตาง ในก๋านตี้จะหื้อเฮาตังหลายเนี่ย เข้าไปจัดก๋านสิ่งเหล่านั้น ถามว่าสิ่งตี้พระพุทธเจ้ายังเฮา ต้องก๋านหื้อเฮาตังหลายไปจัดก๋าน ก็คือหยัง อันนี้ศรัทธาตังหลายตั้งใจ๋ฟังแล้วก็น้อมนำประพฤติปฏิบัติ โดยตี้สุดแล้วเนี่ย พระพุทธเจ้าบอกว่าอี้ เวลาไล่ไปนี่นะ เวลาไล่ไปเนี่ย พระพุทธเจ้าบอกว่าถ้าบ่จะอั้นแล้วเนี่ย สิ่งตี้เฮาจะต้องสังเกตและระลึกฮู้อยู่เสมอก็คือ กายคตาสติ คือสติพิจารณาร่างก๋าย จิตตี้พิจารณาไปร่างก๋าย แล้วพระพุทธเจ้าก็ตรัสหื้อมีความสำรวม สำรวมระวังในอินทรีย์ตึงหกเนี่ย ก็จะต้องอาศัยตั๋วสติ ปัญญา สติสัมปชัญญะปัญญาเข้าไปจัดก๋าน แล้วพระองค์ตรัสว่า เมื่อเฮาตังหลายไปหันรูปด้วยต๋าของเฮาแล้วเนี่ย บ่ยินดีในรูปตี้งดงาม บ่ยินฮ้าย ในรูปตี้อันบ่พึงประสงค์ เป๋นผู้ตั้งมั่นในกายคตาสติ ตั้งจิตหื้ออยู่ในความบ่ประมาท ฮู้ชัดซึ่งเจโตวิมุตติ ปัญญาวิมุตติต๋ามความเป๋นจริง เป๋นไปโดยลำดับ โดยบ่เหลือแห่งธรรมตี้เป๋นบาปอกุศล เนี่ยศรัทธา แล้วพระพุทธเจ้าก็ตรัสปะไหลไปเยียะนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ไล่ไป ไล่ไป แล้ววิธีก๋านตี้พระพุทธเจ้าได้ตรัสหื้อเฮาตังหลายได้ประพฤติปฏิบัติ ก็คือตั๋วกายคตาสติ คือก๋านตี้อันเฮาเนี่ยไประลึกฮู้ ฮู้เท่าทัน สังเกตเท่าทัน สิ่งตี้เป๋นไปในก๋ายประกอบด้วยก๋าย เนี่ย แล้วพระพุทธเจ้าตรัสกำชับไว้นะ เป๋นภาษาบาลีอะเนาะ เป๋นภาษาไทยก็คือ หนตางตี้เป๋นตางเอก เป๋นตางใหญ่ เพื่อความไปสู่ เพื่อความบริสุทธิ์ของเหล่าสัตว์ ของเหล่าสรรพสัตว์ หรือเหล่าเวนยสัตว์ หมู่มนุษย์เฮาตังหลายเนี่ย เพื่อก้าวล่วงความโศก ความปริเทวะ ความดับสูญแห่งตุ๊กข์และโทมนัส เพื่อบรรลุธรรมตี้ถูกต้อง เพื่อทำพระนิพพานหื้อแจ้งด้วยสติปัฏฐาน เฮาก่ำลังอู้เถิงในเรื่องของกายคตาสตินะ กายคตาสติเนี่ย มันเป๋นเรื่องของก๋านเนี่ย ก๋านตี้เฮาทำจิตของเฮาเนี่ยนะ บ่หื้อมันพล่านไปรับอารมณ์ภายนอกเนี่ย มันก็จะต้องมีสิ่งจับ สิ่งยึด ไปยึดไปจับนะ ด้วยวิธีก๋านใดวิธีก๋านนึ่ง อันดับแรก อย่าไปลืมนะ ตี้พุทธเจ้าตรัสไว้ว่า สัตว์หกประเภท ก็คือ อายตนะภายใน แล้วก็ไปกระทบกับอายตนะภายนอกนั่นเนี่ย มันย่อมสร้างเรื่องราวได้ทุกเมื่อ ทุกขณะเลย นั่นแสดงว่าจิตเนี่ย มันส่งไปภายนอกละ มันบ่อยู่ในตี้ตั้งของมัน พอมันบ่อยู่ในตี้ตั้ง อันตรายย่อมเกิดขึ้น และวิธีก๋านตี้พระพุทธเจ้าทรงตรัสไว้เนี่ย มีหลากหลายนะ ถ้าเป๋นหมวดใหญ่ๆ ตึงหมดเนี่ย มีหกหมวดใหญ่ๆ ศรัทธาตังหลายก็ลองกึ๊ดดูนะว่า อันดับแรก อานาปานปัพพะ หรืออานาปานสติ กำหนดลมหายใจ๋เข้า ลมหายใจ๋ออก ตี้ได้บอกศรัทธาอยู่เสมอ รับรองได้เลยว่า จิตจะบ่ซัดส่าย จะบ่กวัดแกว่ง จะบ่พล่าน จะบ่แส่หาเรื่องราวภายนอก เพราะมันบ่มีโอกาส ตั๋วสติเข้าไปสังเกตตี้ลมหายใจ๋ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ศรัทธาต้องเยียะมันๆ 1 นาที 2 นาที 3 นาที 5 นาที 10 นาที และทำทุกวัน และทำทุกครั้งตี้มีสติ ตี้นึกออก อย่าไปลืมนะ บางทีเนี่ยเฮาถูกลิงดึงไป คือจิตอะมันวิ่งไป มันบ่นิ่ง มันแล่นไปโดยตลอด แต่ถ้าเฮาดูเนี่ยนะ ดูลมหายใจ๋ของเฮาเนี่ย ขณะหายใจ๋เข้าอยู่ก็ฮู้ว่าขณะเนี้ยเฮาหายใจ๋เข้า ขณะหายใจ๋ออก เฮาก็ฮู้ว่าเฮาหายใจ๋ออก เอาสติเข้าไปสังเกตเห็น เข้าก็ฮู้ ออกก็ฮู้ เนี่ย ในอัน หลายๆ สำนักเนาะ เปิ้นก็จะมีกำไปกำกับ เช่น ยุบหนอพองหนอ หายใจ๋เข้ามันพอง มันก็ต๊องมันป๋อง หายใจ๋ออกต๊องมันยุบนะ ยุบหนอพองหนอ พองหนอ ยุบหนอ มีกำไปกำกับ แต่ศรัทธาเนี่ยสามารถตี้จะเข้าไปดูได้ โดยตี้บ่มีกำบริกรรมใดๆ ก็ได้ เพียงแค่เอาสติเข้าไปสังเกตเห็นว่าขณะนี้เฮาหายใจ๋ออกอยู่ หรือหายใจ๋เข้าอยู่ บ่ฮีบ บ่ฮ้อน บ่ฟั่ง แต่เห็นชัดเจน เนี่ยศรัทธาต้องฝึก ช่วงตี้เฮาฝึกเนี่ย ศรัทธาต้องสลัดทิ้งอย่างอื่นหมดนะ เพราะว่าอันธรรมชาติของจิตเนี่ย มันฮับอารมณ์ได้อารมณ์เดียว อย่างเดียว ปิดทุกอย่าง ปิดโทรศัพท์ ปิดวิทยุ ปิดทุกอย่างเลย ไปสังเกตเฉพาะลมหายใจ๋ อู้ไป เฮาก็บ่จะฮู้ว่ามันได้หยังขึ้นมา แค่ลมหายใจ๋เข้าหายใจ๋ออก ไปฮู้ ไปหัน กำหนดตันเนี่ยมันได้หยัง มันจะบ่เกิดขึ้นกับคนตี้บ่ทำ แล้วก็ทำตรงเนี้ยต้องอาศัยความเด็ดเดี่ยวปอสมควร กำหนดอย่างเดียว หันอย่างเดียว เอาอย่างอื่นบ่เอา สลัดทิ้ง ผ่อมันลอ นั่งผ่อมันลอ นอนผ่อมันลอ มันจะตันสักกี่เฮือก มันจะลืมสักกี่ครั้ง กำหนดไป กำหนดไป อ้าว ลืม นั่นแสดงว่าถูกสัตว์ตัวใดตัวนึ่งมันจัดก๋านเรียบร้อย มันมีก๋ำลังกว่า มันก็ดึงไปต๋ามของมัน งูดึงไป จะเข้ดึงไป หมาป่า หมาบ้านดึงไป หมาป่าดึงไป นกดึงไป ลิงดึงไป มันดึงเลย นี่ศรัทธาเนี่ยจะได้ ถ้าเฮาอันจิตนะ เตลิดไปในอารมณ์ภายนอกตั๋วใดตั๋วนึ่งเนี่ย โดยตี้เฮาบ่ฮู้ตั๋ว แสดงว่ามันไปเรียบร้อย เมื่อใดก็ต๋ามตี้พลั้งเผลอ ตี้บ่ฮู้ตั๋ว สติเกิดบ่ได้แล้ว ลองทำดูนะ ตั้งไว้เลยว่า ข้าจะทำ ไปกำหนดฮู้ลมหายใจ๋โดยละเอียด เอาแบบอันจริงจังกับตั๋วเอง ต้องฮู้ ถ้าบ่ฮู้นับใหม่ ถ้าหลงลืมนับใหม่ เริ่มใหม่ ส่วนอันเนี่ย ใจ๋นี่มันจะได้ด้าม ใจ๋มันก็เสพคุ้นเคยกับก๋านบ่เอาไหน ทำสักกำลืม ลืม หลง หลง ลืม ลืม ละเลย ซัวะเหีย หลง หลง ลืม ซัวะเหีย เผลอๆ เนี่ย เฮาถูกสัตว์หกประเภทดึงไปพร้อมๆ กั๋น ขาดกะแอวอะ ลองนะศรัทธานะ หายใจ๋เข้าก็ฮู้ หายใจ๋ออกก็ฮู้ ฮู้อย่างชัดเจน ฮู้แบบบ่มีอะหยังมาปิดบัง ต้องเริ่มฮู้ ต้องเริ่มเข้าใจ๋ มันบ่มีเวลาตี้จะไปทำอย่างอื่นแล้ว บ่มีเวลาจะไปกึ๊ดอย่างอื่นแล้ว เป๋นเรื่องของตั๋วเองล้วนๆ เฮาจะสุขใจ๋ เฮาจะสบายใจ๋ ก็ต่อเมื่อใจ๋เนี่ย มันบ่พล่านไปฮับอารมณ์ใดๆ บ่ว่าเป๋นอดีตหรืออนาคต มีก็ว่า เธอเนี่ยต้องนึกเถิงคนนั้น นึกเถิงต๋นนี้ นึกเถิงคนนี้คนนั้น มี เธ ธอไปนึกถึง ไปดูเฉพาะลมหายใจ๋เข้า หายใจ๋ออก ฮู้หื้อตันกั๋นแล้วกั๋น อันนี้โดยปกติ ใส่ความละเอียดไปแหม หายใจ๋ยาวก็ฮู้ หายใจ๋สั้นก็ฮู้ อย่างชัดเจนเลย เหมือนตี้ได้นำเรื่องของอาปาทสูตร หรือคิริมานานสูตรได้มาเล่าหื้อศรัทธาฟังเนี่ย ก๋านกำหนดลมหายใจ๋ อานาปานสติเนี่ยนะ กำหนดหื้อเห็น กำหนดหื้อชัด มันต้องอาศัยความภาคเพียรพยายาม ฉันทะ วิริยะ จิตตะ วิมังสา อย่างเข้มข้น จะไปปล่อยปละละเลยมันจนเกินไป เนี่ย จ๋นมันเกยชินน่ะ บ่เอาละ บ่เอาละ บ่มีหยัง บ่เอาหยัง พอเฮาหันชัด หันชัดแล้วเนี่ย จิตมันเชื่อง จิตมันเชื่องเหมือนกับสัตว์มันเชื่อง สี่อัน หกประเภทตี้อู้เถิงเนี่ย มันเชื่องหมดละ เพราะมันอยู่ตี้ว่าเฮาจะหื้อมันไปกับบ่หื้อมันไป เฮาควบคุมได้ เฮากำหนดได้ แสดงว่าเฮาเป๋นนายของสัตว์เหล่านั้น ก็คือเฮาตังหลายได้สังเกตหัน จะนอนก็ได้ จะนั่งก็ได้ จะหยังก็ได้ ไปสังเกตลมหายใจ๋ มันได้หมดเลย พอทำแล้วเนี่ย ทำได้แต๊ๆ เนี่ย มันเถิงจะฮู้ว่า มันดีจาใด มันมีอานิสงส์ มันมีประโยชน์แบบใด อันนี้เป๋นตั๋วแรก เดี๋ยวส่วนรายละเอียดเนี่ย ก็ค่อยไปว่ากั๋นว่า มันมีรายละเอียดจาใดพ่อง อันนี้เฉพาะตั๋วแรก อันในตั๋วแรกเหมือนเดิมนะ ตี้พระพุทธเจ้าตรัสว่า อรัญญคโตวา รุกขมูลคโตวา สุญญาคารคโตวา นะ อันนี้จะเหมือนกั๋นหมด ว่าก๋านประพฤติปฏิบัติของคนเฮาแต่ละคนเนี่ย จะต้องไปอยู่แบบใด อยู่ในสภาพไหน เนี่ย อยู่แบบใด อยู่ในสภาพไหน คือไปอยู่ในป่า อยู่ตี้ปื้นต้นไม้ อยู่ตี้ว่างๆ ตี้ปราศจากผู้คน เฮาหาได้เลย แล้วก็นั่งคู่บัลลังก์ตั้งก๋ายตรง คนตี้มีสุขภาพดี นั่งดีกว่านอน ถ้านอนเนี่ย มันง่ายต่อก๋านหลับ สมาธิมันจะแฮงกว่าตั๋วสติ หลับง่าย แต่ถ้าเฮาต้องก๋านแบบสติแต๊ๆ เนี่ย เฮาจะต้องนั่ง เพราะมันมีความเพียรเพิ่มเข้ามาแหม นั่งคู่บัลลังก์ ก็โดยปกติก็นั่งคดสวาย นั่งขัดสมาธิ ตั้งก๋ายตรง ดำรงสติเฉพาะหน้า พุทธเจ้าว่าอี้ เธอย่อมมีสติหายใจออก มีสติหายใจเข้า มีสติก่อ คือระลึกฮู้ตันก่อนะ เมื่อหายใจออกยาว ก็รู้ชัด ปชานาติเนี่ยนะ ก็รู้ชัดว่าหายใจออกยาว หรือเมื่อหายใจเข้ายาว ก็รู้ชัดว่าหายใจเข้ายาว เมื่อหายใจออกสั้น ก็รู้ชัดว่าหายใจออกสั้น เมื่อหายใจเข้าสั้น ก็รู้ชัดว่าหายใจเข้าสั้น สำเนียกอยู่ว่าเฮาจะเป๋นผู้ตี้กำหนดฮู้ก๋องลมตังปวง หายใจออก เป๋นผู้ก๋ำหนดฮู้ก๋องลมตึงหมดเนี่ย หายใจ๋เข้า คือบ่ว่าจะเป๋นหายใจ๋เข้าก็ต๋าม หายใจ๋ออกก็ต๋าม มันฮู้มาตั้งแต่เริ่มต้นไปจ๋นเถิงตี้สุด ในรอบแรกเนี่ย ศรัทธาก็บ่ต้องเยียะหยังหลายอะ เพียงแค่ฮู้ตันว่า ขณะนั้นเนี่ย เฮาหายใจ๋ออกหรือหายใจ๋เข้า อานิสงส์ คือคนตี้ระลึกเถิงอานาปานสติ ก๋ำหนดลมหายใจ๋นี่นะ เป๋นคนตี้บ่ประมาท มีความเพียร ส่งตั๋วเองเนี่ยไปในธรรมอยู่แบบนี้ อานิสงส์คือหยัง ย่อมละความดำริพล่านที่เป๋นเจ้าเรือนเสียได้ อันนี้น่าสนใจ๋นะศรัทธานะ ความดำริพล่านตี้เป๋นเจ้าเรือน เป๋นเจ้าเรือนแสดงว่ามันเป๋นเจ้าของเรียบร้อยแล้ว มันบ่ใจ้เป๋นแขก บ่ใจ้เพียงแค่ผู้เช่า บ่ใจ้เป๋นเพียงแค่ผู้อาศัย มันมาอยู่ในบ้าน เป๋นเจ้าบ้าน เป๋นเจ้าเฮือนเรียบร้อย มันบ่ไปไหนล่ะ ก็ แต่ถ้าเฮากำหนดลมหายใจ๋ เฮาจะละความดำริพล่าน คือความกึ๊ดฟุ้งซ่านนั่นน่ะ ซึ่งเป๋นเจ้าเรือนก็คือมันเป๋นปกติ ตี้จิตเฮาจะสัดส่ายไปตี้นั่นตี้นี่โดยเสมอไป มันจะละตั๋วนี้ได้ เพราะละความดำริพล่านได้ จิตก็เป๋นไปภายใน คงที่แน่นิ่ง เป๋นธรรมเอกผุดขึ้นตั้งมั่น ซึ่งก็พยายามบอกศรัทธาอยู่เสมอว่า จิตตี้มีความตั้งมั่น คือจิตเฉยๆ เฉยแบบมีสติ บ่หวาดหวั่น บ่หวาดหวั่นต่องู บ่หวาดหวั่นต่อจระเข้ บ่หวาดหวั่นต่อนก ต่อหมาบ้านหมาป่า หรือลิง ตี้มันไปนำความอันชอบกับบ่ชอบมาสู่เฮา เนี่ย ศรัทธาจะฝึกจาใด เฮาบ่ต้องฝึกอันผลของมันก่อนนะ เฮาต้องฝึกเหตุก่อน ฝึกเหตุตี้อู้ไปตะกี้เนี่ยก็คือจาใด คือกำหนดลมหายใจ๋ มันเพียงแค่ไปดู โดยอาศัยอาตาปีสัมปชัญโญ สติมาอยู่เสมอ ทำอยู่เสมอ ระลึกถึงอยู่เสมอ ก๋านนึกตี้อี้เนี่ย มันจึงจะไปละความดำริพล่านตี้มันฝังจิตฝังใจ๋ ฝังนิสัย ฝังเป๋นสันดานอยู่ในจิตใจ๋ของเฮามาเมินเนี่ย มันถึงจะละได้ ง่ายก็บ่ง่าย เยียะเตื้อเดียวก็บ่ใจ้ได้ ต้องเยียะหลายเตื้อ เยียะแล้วเยียะแหม เยียะแล้วเยียะแหม ฝึกแล้วฝึกแหม เนี่ย ก็พระอาจ๋ารย์ก็ยังกึ๊ดอยู่ อันอู้กับโยม โยมหยังก็ โยมสุภาพรนี่กะ หลังกาดเก๊าจาวอะ ว่าอันจะนำศรัทธาปฏิบัติตี้วัด จ๋นแล้วจ๋นรอดก็ยังบ่มีเวลานะ บางทีเนี่ย ก๋านตี้เฮาฝึกแบบนี้ได้เนี่ย มันจะสามารถหื้อเฮาเนี่ยก๋ำหนดได้เลยว่า เฮาจะหลับบ่าใด เฮาจะตื่นบ่าใด โดยสิ่งทั้งหลายทั้งปวงตี้เข้ามากระทบ ก็คือกระทบ แต่บ่ยินร้ายยินดี ยินฮ้อนยินหนาวหยังกับมัน แปรสภาพ ปรับสภาพไปต๋ามตี้มันเป๋นอยู่ ไปฮู้ตันมัน ไปหันตันมัน หลีกได้ก็หลีก เว้นได้ก็เว้น แดดมันฮ้อน เรื่องหยังเฮาจะไปยืนตากแดด แล้วไปจ่มว่ามันฮ้อน เฮามีสติสัมปชัญญะปอนะ อันใดนั้นมันมีฮ่มก็หาฮ่ม หรือจ๋ำเป๋นจะต้องเดินทางก็จะต้องหาจอง หาร่ม หาหมวก หากุ๊บ หาตี้มุ่งหวัง นี่คือเป๋นคนตี้มีสติสัมปชัญญะ นั่น กำว่าเฉยตรงนี้นี่คือจิตมันหนักแน่นปอ จิตมันเฉยปอ จิตมันบ่สะดุ้งสะท้านหวาดผวาไปต๋ามสิ่งตี้มันมากระทบ ฝึกคนเดียว ฝึกใผ ฝึกมัน แล้วก็บ่ต้องไปสนใจ๋ใผ ในขณะตี้เฮาฝึก นะ บ่ต้องไปสนใจ๋อะ เพราะว่าเฮาแบ่งเวลาแล้วนี่ แบ่งเวลาหื้อรางวัลกับตั๋วเก่า 5 นาที 10 นาที เกิ่งชั่วโมงก็แล้วแต่ เนี่ย บางทีเฮาสวดมนต์สัก 5 นาทีก็ปอละ 5 นาที บ่ต้องสวดนัก อยู่คนเดียวเฮานะ บ่ต้องสวดนัก สวดสักหน่อยนึ่ง บทใดก็ได้แล้วแต่ ก๋ำหนดเลย 5 นาทีหรือ 10 นาทีจากนี้ไป ข้าพเจ้าจะนั่งคู่บัลลังก์ ตั้งก๋ายตรง ดำรงสติมั่นเฉพาะหน้า ถ้าบ่ได้ จะบ่ยั้ง ถ้าฮู้ตั๋วปุ๊บ มันเผลอไปละ เมา เริ่มใหม่ นี่นะ แล้วศรัทธาก็จะไปเข้าใจ๋ ว่าจะได้พุทธเจ้าหื้อเฮาตังหลายนั้นเนี่ย ได้เจริญอานาปานสติ ถ้าหากว่ามันไปหลายสเต็ป หลายขั้นตอน มันยากไปก็เอาง่ายๆ ก็คือหายใจ๋ออกกับหายใจ๋เข้าแค่นั้น อันนี้วันนี้เนี่ยก็เป๋นเรื่องตี้พระอาจ๋ารย์นำเข้าสู่ ตี้พระพุทธเจ้าได้ทรงตรัสไว้ ก็คือ เนี่ยจะได้หื้อจิตเป๋นอิสระจากก๋านดึงของสัตว์ตึงหกประเภทนั้น เฮาต้องเพิ่มก๋ำลัง คือก๋ำลังแห่งสติปัญญา ก๋ำลังความเข้าใจ๋ จึงจะสามารถเฉยๆ กับสัตว์ตังหลายตี้มันดึงเฮาไป คนละตี้คนละตาง ตางใผตางมัน ตี้ใผตี้มันเนี่ยนะเนาะ อันนั้นก็ฝากไว้ศรัทธาตังหลายว่า เรื่องอื่นอย่างอื่นก็จะไปเสียเวลากับมันนักนะศรัทธานะ เพราะว่าเฮาเสียเวลามาเมินละเนาะ ดูใผดูมัน ทำใผทำมัน ปฏิบัติใผปฏิบัติมัน ตั้งใจ๋ทำ แล้วเฮาจะหึง แล้วเฮาจะฮู้ จะสัมผัสด้วยตั๋วของมันเอง แบ่งเวลาหื้อกับตั๋วเก่าเนาะ ก็ฝากไว้เนาะ โยมความสุขนะ ทักทายพระอาจ๋ารย์มา แม่บัวตอง อินทร์สุวรรณเนาะ นมัสก๋านพระอาจ๋ารย์มา สาธุ แม่ปวลี อินทร์สุวรรณ ไหว้สาพระอาจ๋ารย์นะ ฮับชมฮับฟังอยู่เน่อ สาธุ โดยแม่ปวลี แม่ชุติการ รอดพยาน นมัสก๋านพระอาจ๋ารย์ อาจ๋ารย์พระครู ท่านพระครู เปลี่ยนไปหมดแล้วนี่นะ ต๋อนนี้นะ มีอาจ๋ารย์ละ ปี้สาว ปี้บัวคำ สาธุ สาธุ ท่านพระครู โยมประไพศรีนะ ขจรคำ โยมป้าแดง โยมแม่แดง แม่แดงกับแม่ดวนเนี่ย ส่งข้าวตึงวันนะ ศรัทธานะ เออ อยู่ๆ อันตึงวันเนี่ย สามต๋น สี่ต๋นนี่นะ เออ อันนี้ก็เกรงใจ๋ ฝนตกฝนฮำ ด้วยความเป๋นห่วงเป๋นใยเนาะ นอกนั้นอันศรัทธาเปิ้นก็ใส่บาตรนะ เวลาตุ๊เจ้าไปบิณฑบาตก็ใส่บาตรมาหยังมาเนาะ ก็ต้องขออนุโมทนาศรัทธาตวย โยมกรอุมา ปัญญาคำนะ นมัสก๋านเจ้า ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ ท่านพระครูนะ เต๋มแพ็ดนะวันนี้นะ โยมแม่เพ็ญ กาบฟัง นมัสก๋านพระอาจ๋ารย์ แม่สมสอน ยศเสนา ฮับฟังอยู่นะ แม่รำไพ แม่มาลี ขนมไทยนะ ท่านพระครูฟังอยู่เน่อ แม่สุนันทานะ แม่สุนันทา กาดี ฟังอยู่เน่อนะ โยมสวน พบบุญนี่ อันนี้เปิ้นก็ฟัง ติดต๋ามฟังพระอาจ๋ารย์มาโดยตลอดเหมือนกั๋น ตั้งใจ๋เน่อ ตั้งใจ๋ประพฤติปฏิบัติด้วยตั๋วเฮาเองนะ ปรับตั๋วของเฮา อันใดตี้เป๋นตางบุญทำเลย อันใดตี้มันจะเยียะหื้อเฮาย่ำแย่ ตัดขว้างนะ ถ้าบ่ตัดขว้างเฮาก็เป๋นทาสของมันติ๊กๆ อะนะ เหมือนกับอันหกสัตว์หกประเภทอะ มันดึงเฮาไปติ๊กๆ อะ ถ้าเฮาบ่มีก๋ำลังนี่นะ เฮาต้องปรับเอาเนาะ โยมกรอุมา อ๋อ เจ้า นมัสก๋านเจ้าพระอาจ๋ารย์เจ้า เจ้า ขออู้แต่น้อยเดียวบ่ดาย ได้เลย พระอาจ๋ารย์รักษาสุขภาพด้วยนะ เจ้า ฟังมา ฟังพระอาจ๋ารย์น่ะ สบายใจ๋ดีแต๊ แล้วก็พระอาจ๋ารย์เสียงอ่อยลง อ่อยลง อ่อยลง ก็โอ้ย ก็บ่มีแฮงอู้เด้ เดี๋ยวเปิ้นมีแฮงอู้นี่ ถ้าจะเหนื่อยล่ะ เออ ก๋านงานมันหลาย สู้อยู่ สู้อยู่ พระอาจ๋ารย์ เจ้า ได้เหลอ ได้พักผ่อนพ่องก่อ ยัง ยัง ยังบ่ได้เหลอเตื้อ โอ้ย ดูแต่ว่าในเสียงอ้อย อ้อย ฟังมาหลาย หลาย หลาย หลายวันแล้วนะ ฟังพระอาจ๋ารย์มันก็ออกรายก๋านนะ โอ้ มันยังว่าอ้อย เสียงอ้อยลง อ้อยลง เปิ้น กะ เปิ้นมีปัญหากับเสียง เปิ้นก็ เปิ้นบ่สบาย เปิ้นกิ๋นยานัก ฉันยานักไปก่อ บ่ได้ฉันยาหยังเลยนะ แหละ เจ้า พระอาจ๋ารย์พักผ่อนเยอะๆ นะ กับเสียงพระอาจ๋ารย์นะ มันอ้อยลง อ้อยลงอะ โยมใจ๋บ่ดี โยมกั๋ว สงสัย พระอาจ๋ารย์เป๋นหยังอะ บ่เป๋นหยัง บ่เป๋นหยัง แข็งแรงดีอยู่เจ้า แข็งแรงแหละ เออ บางทีมันมี ฝนตก มันมีใผอู้ตวยไง มันก็เลยอันเสียงอู้คนเดียวอะ มันได้หัวเราะศรัทธาแหละ ศรัทธาได้แซวแหละ เจ้า โยมแซวก็ได้โล ได้เลย ได้เลย เออ พระอาจ๋ารย์เดี๋ยวก่อน เจ้า ถามหน่อย เดี๋ยวก่อน เดี๋ยวก่อน ว่าจะถามพระอาจ๋ารย์หยังว่า ลืมไปแล้วเนี่ย โอ้ มันดีใจ๋อะ ลืมไปละ รักษาสุขภาพก็แล้วกั๋นนะเจ้าเนาะ เจ้า สาธุ เจ้า เจ้า ค่ะ สาธุ สวัสดีค่ะ สาธุ เจ้า ค่ะ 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 โยมต้อยชนิดานะ นมัสก๋านพระอาจ๋ารย์มา แม่บุญยืน จันทร์สุริยะนะ กราบสาธุพระอาจ๋ารย์มา แม่วลัย แม่อัน วลัยพร โฟสิริทรัพย์ ไหว้สาพระอาจ๋ารย์ ทัดดาว ชัยป้อม สาธุค่ะนะ สาธุด้วยนะ ตี้ทักทายพระอาจ๋ารย์มา ก็อันจะไปลืมเนาะ ศรัทธา โดยทั่วไปพระอาจ๋ารย์ยังบ่เป๋นหยังเตื้อนะ จะว่าตั๋วเองเป๋นหยังนี่บ่ได้นะ แต่ว่ายังบ่เป๋นหยังเตื้อ อ่ะ แม่มาลี เจ้า ท่านพระครู เจ้า อนุโมทนาสาธุเจ้า ธรรมะ เจ้า พระอาจ๋ารย์เอาเทปออกกะตึง ได้ทบทวนธรรมะ แม่น ดีเจ้า ดี ดีมากเลยเจ้า ก็เอกก็ปรับไป เจ้า มันจะเป๋นประโยชน์ตวยหยังตวย ถ้าอยากพักผ่อนก็เอาเทปออกจะมีประโยชน์มากเลยเจ้า เจ้า ก็ปรับไปในนั้นน่ะ เข้าใจ๋ เข้าใจ๋ก๋านเนาะ เออ มีกะก๋าน เจ้า แล้วก็ เหมือนทบทวนธรรม แล้วก็เหมือนธรรมตี้ปิดแล้วถูกเปิดอะเจ้า พระอาจ๋ารย์ เจ้า อัน พยายามใส่ใจ๋ และพยายาม เจ้า ปฏิบัติตั๋วใผตั๋วมัน ถ้าใผใค่มีความตุ๊กข์ต่อก็ต๋ามสบาย เจ้า เหมือนก๋านเปิดก๋านขันธ์ความละหงายขึ้นเนาะเจ้า พระอาจ๋ารย์เนาะ แม่น อันหยังตี้มันความ เฮาก็พยายามเปิดหงายหื้อเหีย จะได้ฮู้ เจ้า แม่นเนาะ จะได้บ่หลง สามีกันอยู่ในอันนี้เนาะ มีธรรมะแล้วภูมิใจ๋ นี่ก็ตั้งใจ๋เอกอะ ปรับ ปรับ เจ้า ปรับไป ต๋ามตี้เฮาจะปรับได้ เจ้า พระอาจ๋ารย์ โยมแม่จะไปหาพระอาจ๋ารย์เดี๋ยว อู้ปรึกษาโยมบางทีว่าวันตี้ 27 เราจะไปหา แล้วพอดีเปิ้นจะไปเจียงใหม่แล้ว โยมแม่ว่าอีก วันตี้ 4 มันเป๋นวันฉัตรมงคลเนาะ ฉัตรมงคล พระอาจ๋ารย์จะอยู่วัดก่อเจ้า วันตี้หยังก่อ วันตี้ 4 เจ้า เป๋นวันฉัตรมงคลตวย วันตี้ 4 ไปก็ช่วงเจ๊าเนี่ย มีวัดเขาแก้วนะ สรงน้ำพระธาตุ เจ้า แล้วก็อัน ไปวัดทรายมูลแหม ถ้าช่วงบ่ายนี่น่าจะได้อยู่เจ้า ช่วงบ่ายเนาะ เฮาบ่ต้องได้ทำกับข้าว บ่าอันจะบ่ได้หากับข้าว เจ้า บ่ายเย็นเนาะ เจ้า บ่ต้อง เอา บ่ต้องมาช่วงเจ๊าก็ได้ มาช่วงบ่ายเอา เจ้า เพราะว่า โยมแม่อันโยมคนที่จะไปเจียงใหม่วันตี้ 27 อะ ตอนแรกจัดตารางไว้ แล้วจะไปอันดำหัวพระอาจ๋ารย์วันตี้ 27 ได้เลย อันสรุปแล้วเป๋นวันตี้หยัง วันตี้ 4 เจ้า วันตี้ 4 เนาะ วันตี้ 4 เป๋นวันฉัตรมงคล วันตี้ 4 โอเค พฤษภาน่ะเจ้า เจ้า เดี๋ยวจะได้ถ้าไปโทรหาพระอาจ๋ารย์ก่อนเนาะ ได้เลย เอา สาธุ เอา ค่ะ ช่วงบ่าย เจ้า น้ำบุญช่วยเลิศ เจ้า เจ้า สาธุ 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 เจ้า เรื่องอันนี้ก็เรื่องก๋านเรื่องงานมันก็เรื่องธรรมดาเนาะ ศรัทธาเนาะ ว่ากั๋นไป เอาละ ในวันนี้เนาะ ก็ได้น นำเรื่องราวนะ มาร่วมสนทนาธรรมกับศรัทธาญาติโยม นำไปประพฤติปฏิบัติด้วยตั๋วเก่านะศรัทธาเนาะ ทำไปติ๊กๆ นะ ตี้อันเฮามีก๋ำลังแห่งสติปัญญา ต๋อนนี้เฮามีก๋ำลังก๋ายอยู่ก็ทำก๋ำลังก๋ายของเฮาเนี่ย หื้อสมบูรณ์ หื้อบริบูรณ์ เพื่อตี้จะไปเพิ่มพลังจิตนะ บ่หื้ออันสิ่งตังหลาย อารมณ์ตังหลายเข้ามาเกาะเกี่ยว อย่าหื้อใจ๋ฟุ้งซ่านไปได้นะ อันนี้ก็ต้องฝึกเอา หื้อมันมีความแกล้วกล้าอาถรรพ์ฮึกเหิมอยู่เสมอนะศรัทธานะ ต้องมุ่งมั่น ใผว่าหยังจ้างใผ เรื่องใผเรื่องมัน ในก๋านตี้จะบ่หื้อคนอื่นว่าเฮาเนี่ย มันต้องไปกึ๊ด มันตึงจะมี คนบ่ชอบเฮาก็มีปะเลอะ ดังนั้นเฮาจะบ่ต้องไปคาดหวังหยัง ต้องไปใส่ใจ๋หยังนัก ขว้างไปหยังไป ทำหน้าตี้ของเฮาไป หลับก็หลับไปนะศรัทธาเนาะ โมทนาสาธุนะ บุญฮักษากู้ผู้กู้คนเน่อ ถวายความเคารพครูบาอาจ๋ารย์ด้วยนะครับ